హాయ్ వ్యూవర్స్, వీడియోస్ ఫస్ట్ టైం చూస్తున్నట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియోస్ నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి. మీరు లైక్ చేయడం వలన మరో నలుగురికి చేరువవుతుంది. ఇప్పుడు నేను మీకు బ్లౌజ్లో ఈ బ్యాక్ లెంత్ పొడవు పెంచుకోవడం ఎలా అనేది చూపించబోతున్నాను. ఎక్కువ మంది ఫేస్ చేసే ప్రాబ్లం, బ్లౌజ్ స్టిచ్ చేయించుకొని కొన్ని రోజులు అయ్యేటప్పటికి ఈ బ్యాక్ లెంత్ పైకి వెళ్ళిపోతుంది. దీనిని ఎలా ఈజీగా పెంచుకోవచ్చు, మనకి ఇలా చాలా పక్కన పడి ఉన్న బ్లౌజుల్ని మరలా రీయూజ్ ఎలా చేసుకోవచ్చు అనే దానికోసం దీనిని ఈ పొడవు ఎలా పెంచుకోవాలి అనేది చెప్పబోతున్నాను. ముందుగా ఈ సైడ్ కుట్లు ఇక్కడి వరకు తీసుకుని ఉంచుకోవాలి. ఇదే విధంగా ఈ బ్యాక్, ఈ టక్స్, ఈ బెల్ట్ వర్క్ విడిగా వచ్చేలాగా ఈ కుట్లు విడిగా తీసుకొని ఉంచుకోవాలి. ఈ విధంగా బ్లౌజ్లో బ్యాక్ పార్ట్, ఈ నడుం బెల్ట్ కుట్లు తీసుకొని ఉంచుకోవాలి. ఇప్పుడు బ్లౌజ్లో ఆపోజిట్ కలర్ ఏమైనా ఉన్నట్లయితే ఈ ఆపోజిట్ కలర్ని ఇక్కడ వేసుకుంటే బ్లౌజ్ డిజైనర్ బ్లౌజ్ లాగా ఉంటుంది. మనం ప్యాచ్ వేసుకున్నట్లు కూడా తెలియదు. లేదు, డిజైనర్ బ్లౌజ్ని ఇష్టపడని వాళ్ళైతే సేమ్ ఇదే కలర్ని మనం విడిగా కొంచెం క్లాత్ కొనుక్కొని ఈ కింద వైపున జాయిన్ చేసుకోవచ్చు. మనకి ఎంత పొడవు అయితే కావాలి అనుకుంటున్నామో ఆ పొడవు క్లాత్ని ఈ విధంగా తీసుకోవాలి. ఇలా డబుల్ ఫోల్డింగ్ చేసుకొని ఈ నడుం బెల్ట్ దగ్గర నుండి కుట్టు వేసుకోవాలి. ఈ ఎక్స్ట్రా క్లాత్ని కట్ చేసుకోవాలి. దీని పై వైపున ఇలానే ఉంచుకోవచ్చు, లేదంటే ఈ కుట్టు కూడా కనిపించకుండా ఉండడం కోసం పై వైపున ఈ విధంగా లేస్ పెట్టి కుట్టు వేసుకోవచ్చు. ఇప్పుడు బ్యాక్ సైడ్ ఎంతైతే లెంత్ పెంచామో అదేవిధంగా ఫ్రంట్ సైడ్ కూడా ఒక చివరన ముందుగా కుట్టి ఉంచుకోవాలి.
రెండవ చివరన కూడా ఇలా ముందుగా అంచుని ఒక చివరన కుట్టి ఉంచుకోవాలి. ఈ క్లాత్ని ఇలా లోపల వైపునకి పెట్టుకొని కుట్టు వేసుకోవాలి. ఈ చివరన ఉన్న హుక్ని తీసేయాలి. ఇలా ఫ్రంట్ బ్యాక్ ఈ విధంగా ఎక్స్ట్రా క్లాత్ని వేసుకొని ఇప్పుడు సైడ్స్ జాయింట్ చేసుకోవాలి. బ్యాక్ టక్స్లు కూడా వేసుకోవాలి. మామూలుగా ఇక్కడ నుండి మామూలు బ్లౌజ్కి ఎంత లెంత్ అయితే వేసుకుంటామో అదే విధంగా ఇక్కడ నుండి బ్యాక్ టక్స్ వేసుకోవాలి. చూసారు కదా, బ్లౌజ్లో బ్యాక్ లెంత్ని ఎంతో ఈజీగా ఈ విధంగా పెంచుకోవచ్చు. ఇలా ఫ్రంట్ బ్యాక్లు మొత్తంగా వేసుకొని ప్రిపేర్ చేసుకుంటే మీకు సరిపోలేదు, బాగా పైకి పోయింది అన్న బ్లౌజ్ కూడా చాలా చక్కగా మరలా ఇలా పొడవు పెంచుకొని యూజ్ చేసుకోవచ్చు. చూసారు కదా వ్యూవర్స్, వీడియోస్ నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి. మీరు లైక్ చేయడం వలన మరో నలుగురికి చేరువవుతుంది. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.